అందరికీ జై శివ. నేను మంగం విశ్వమరావు, జంగుబాయ్ ఛానల్. ఈరోజు మీకు ఒక గొప్ప చరిత్ర గురించి, గొప్ప పోరాట యోధుడు గురించి ఈరోజు ఆయనకు సంబంధించినటువంటి గొప్ప కార్యక్రమం జరిగింది. దాని గురించి మీకు ఈ వీడియోలో చూపిస్తున్నాము. అయితే మా జంగుబాయ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, కామెంట్, లైక్ చేయండి. ఎందుకంటే మీరు సబ్స్క్రైబ్ చేస్తే మాకు సపోర్ట్ ఇచ్చినట్టు అవుతుంది. కనుక దయచేసి అందరూ షేర్ చేయాలి, సబ్స్క్రైబ్ చేయండి. ఈరోజు నిర్మల్ ప్రాంతంలో ఒక మర్స్కొల్ల రామ్జీ గోండ్ అనేటటువంటి సిపాయిల తిరుగుబాటు కంటే ముందు కూడా ఒక భారతదేశంలోనే తొలి స్వతంత్ర పోరాటంగా జరిగినటువంటి పెద్ద ఘటన గురించి ఈరోజు ఒక వర్ధంతి సభ జరిగింది. ఆయన గురించి ఏప్రిల్ 9, 1860లో ఆయనతో పాటు మర్స్కొల్ల రామ్జీ గోండ్తో పాటు 1000 మందిని నిర్మల్ ప్రాంతంలో ఒక మర్రి చెట్టుకు ఉరి తీయడం జరిగింది. ఇట్లా ఉరి తీయడం కాకుండా బ్రిటిష్ ప్రభుత్వం, ఇటు నిజాం ప్రభుత్వం, రోహిల్లాలు, గోండు సైన్యాలు, రోహిల్లాలు ఇట్లా కలిపి మర్స్కొల్ల రామ్జీ గోండ్ నాయకత్వంలో అక్కడ పెద్ద మొత్తంలో యుద్ధం చేయడం జరిగింది. అయితే దానికి మనము ఈ చెప్పేటటువంటి విషయాలు పుస్తకాల్లో కానీ, ఎక్కడ చరిత్ర పుస్తకాల్లో కానీ లభించవు. మేము మొన్ననే పోయినాం, అక్కడ పోవడం జరిగింది. ఆయన చెన్నూరు నుంచి సిర్పూర్టి, ఆసిఫాబాద్, ఉట్నూర్, జైనూర్, నిర్మల్ ఇట్లా ఈ ప్రాంతంగా ఒక రాజుగా మర్స్కొల్ల రామ్జీ గోండ్ రాజుగా అక్కడ పనిచేయడం జరిగింది. ఆయన నాయకత్వంలో అందరినీ అక్కడ యుద్ధం చేయడం జరిగింది. అయితే ఇప్పుడు ప్రస్తుతం అక్కడ నిర్మల్ ప్రాంతంలో చుట్టుపక్కల అక్కడ ఎవరు లేరు ఆదివాసులు. ఎందుకంటే ఆ కాలంలో భయభ్రాంతులకు గురై అక్కడి నుంచి అందరూ పారిపోవడం జరిగింది. అయితే ఈరోజు కార్యక్రమం మర్స్కొల్ల వారసుడు మర్స్కొల్ల తిరుపతి రామ్జీ గోండ్ ఆశయ సాధన సమితి కన్వీనర్గా, అధ్యక్షులుగా వారు ఈ సభను, వారి యొక్క వర్ధంతి సభను ఉట్నూరు మండలంలోని రామ్జీ గోండ్ నగర్ ఒక గ్రామానికే ఆయన పేరు పెట్టడం జరిగింది. అట్లాగే ఉట్నూరులోని మెయిన్ రోడ్ వద్ద రామ్జీ గోండ్ చౌక్ కూడా పెట్టడం జరిగింది. అక్కడ గ్రామ పటేల్ సలాం దేవరావు ఇంటిది అంటే దీపాలు వెలిగించి గోండుల సాంప్రదాయం ప్రకారము డోలు వాయిస్తూ అక్కడి నుంచి ఇటు సుద్దాగూడ వెళ్ళే రోడ్డు, అంటే లక్కారం వెళ్ళే రోడ్డు మధ్యలో ఒక రామ్జీ గోండ్ చౌక్గా విగ్రహం ఏర్పాటు చేయడం కొరకు కూడా జెండా, ప్రతి సంవత్సరం జెండా ఆవిష్కరణ చేస్తారు. సూర్యచంద్రులకు సంబంధించినటువంటి తెల్ల జెండా. అక్కడ జెండాను ఆవిష్కరించారు. అక్కడి నుంచి వచ్చి రామ్జీ గోండ్ నగర్లో మళ్ళీ ఒక జెండా ఆవిష్కరించారు. అనంతరం అక్కడ సభ జరిగింది. అయితే ఈ మార్గ మధ్యంలో మానవ హక్కుల వేదిక రాష్ట్ర అధ్యక్షుడు ఆత్రం విజయేంద్రరావు, అలాగే ఆదివాసీ మహిళా సంఘం రాష్ట్ర ప్రధాన కార్యదర్శి ఆత్రం సుగుణ, రాజ్గోండ్ సేవ సమితి రాష్ట్ర అధ్యక్షులు కేంద్ర ప్రభాకర్, ఆదివాసీ విద్యార్థి సంఘం నాయకులు వెడమ బొజ్జు, అలాగే మార్లవై హేమండార్ప్ యూత్ అధ్యక్షులు కనక వెంకటేశ్వర్, ఆడ హనుమంతరావు జైస్ రాష్ట్ర ప్రధాన కార్యదర్శి, అలాగే డాక్టర్ మిశ్రామ్ మనోహర్, అర్ఖా మాణిక్రావు, సలాం మాణిక్రావు, అలాగే రమేష్, బండి విజయ్ సార్లు వీరు, అలాగే కుడుమెత హనుమంతరావు, సలాం మాణిక్రావు, అత్రం లక్ష్మణ్, ఖాత్లే మన పటేల్ అక్కడ పనిచేస్తారు, ఖాత్లే హుస్సేన్. గ్రామంలో ఉన్నటువంటి యూత్, మహిళ అందరూ కూడా ఈ కార్యక్రమంలో భాగస్వాములై చాలా గ్రాండ్గా సభ జరిగింది. అనంతరం అక్కడ భోజనాలు చేయడం జరిగింది. ఇది ఈ రోజుకు సంబంధించినటువంటి కార్యక్రమాల వివరాలు.
అయితే అలాగే అందరూ వచ్చినటువంటి వక్తలందరూ ఉపన్యాసాలు ఇవ్వడం జరిగింది. రామ్జీ గౌండ్ చరిత్రకు సంబంధించినటువంటి సమాజ హితం కోసం ఆయన చేసినటువంటి కార్యాల గురించి అక్కడ ఉపన్యాసాలు ఇవ్వడం జరిగింది. కనుక వాటిని కూడా చూసి మీరు అందరికీ షేర్ చేయాలని నేను మీకు కోరుతూ జై శివ. గోండ్వానా గోండి సాహిత్య వేదిక ఆదిలాబాద్ జిల్లా అధ్యక్షులు ఉర్కా ఓం ప్రకాష్ ఉపాధ్యాయులు కూడా ఈ కార్యక్రమంలో పాల్గొన్నారు. మర్స్కొల సరస్వతి పాట పాడడం జరిగింది. ఇట్లా చాలామంది మేధావులు హాజరై గ్రామస్తులు ఈ కార్యక్రమాన్ని విజయవంతం చేశారు. అలాగే ఉమ్మడి ఆదిలాబాద్ జిల్లాలో ఎక్కడక్కడ ఈరోజు వర్ధంతి కార్యక్రమాలు నిర్వహించడం జరిగింది. మొట్టమొదటిసారి అమరత్వం పొందినటువంటి రామ్జీ గోండ్ అమరత్వాన్ని గుర్తు చేస్తూ ఆయన ఆశయాలని ముందుకు చేసి నిలబడాలి. అందరికీ జేబీ. నాయకుడు అంబేద్కర్ వాది బండి విజయ్ గారు ముందుగా ప్రారంభించాల్సిందిగా కోరుతున్నాను. ధన్యవాదాలు. మరి వేదిక మీద ఉన్న పెద్దలందరికీ, మరి వేదిక ముందున్న మిత్రులందరికీ రామ్ చెప్తూ రామ్జీ గోండ్ తెలియజేసుకుంటూ చాలా ఈ అవకాశాన్ని ఈ సందర్భంగా ఇచ్చినందుకు మస్కొల తిరుపతి అన్నయ్యకు కొంచెం సమయం ఎక్కువ తీసుకున్నందుకు క్షమిస్తూ ఈ అవకాశం ఇచ్చిన మిత్రులందరికీ ఉద్యమ ప్రజాస్వామ్య గోండి భాష ఇంటి భాష పోరాడదాం జల్ జంగల్ జమీన్ కోసం పోరాడదాం జోహార్ మర్స్కొల రామ్జీ గోండ్ జోహార్ అక్క అట్లా ఫోటో కొద్దిగా పెద్ద సైజు ఏంటి అది వీడియో. జోహార్ రామ్జీ గోండ్ కి.